އިސްލާމީ އިޤްތިޞާދުގެ، އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާގަ މިއަދު ދުނިޔެ ކުރިއަރާފަ، ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ ނިޒާމް ބަލާގެންފަވާ ނިޒާމުގެ ތެރެއިން ބައްލަވާ، އެއީ ހަމައެކަނި އިސްލާމީ ޤައުމުތަކުގެ ނިޒާމެއް ނޫން. މިއަދު އިސްލާމިކް ބޭންކިންނާ އިސްލާމީ އިޤްތިޞާދު ނިޒާމުގެ ޔޫރަޕުގަ މާ ގަދައިން ހިނގާ ނިޒާމެއް. ދުނިޔޭގެ މިއޮތް މާލީ ބޮޑެތި ގޮންޖެހުންތަކާ، މާލީ ގޮތުން ބޮޑެތި ބެންކުތަކާ މުއައްސަސާތައް ބަނގުރޫޓުވެގެން ދިޔައިރުވެސް، ބަނގުރޫޓުވުމެއް ނެތި، ހަރުދަނާ އަސާސެއްގެ މައްޗަށް ފައިހިފަހައްޓާލައިގެން، ދުނިޔޭގެ މިއޮންނަ ބޮޑެތި މާލީ އޮއެވަރުތަކުގަ ސަލާމަތުން ހިފެހެއްޓި ހަމައެކަނި ނިޒާމަކީ އިސްލާމީ އިޤްތިޞާދީ ނިޒާމް. މި ދުނިޔެ ތާރީޚު ދައްކާފަ ހަގީގަތެއް މީ. އެކަމަކުވެސް އިސްލާމް ކިޔާތީ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން އެ ދެކެނީ އެއީ މުޅިން އެހެން ބައެއްގެ އެއްޗެއް ގޮތުގަ ނޫން. ލޮބުވެތި އިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމް ކިޔާފި ކޮންމެ އެއްޗެއް ކާމިޔާބު ވާނެ. އިސްލާމް ކިޔާފި ކޮންމެ އެއްޗެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކާމިޔާބު ވުމަށް، އެ ކާމިޔާބު ކުރުމަށް އެކަލާނގެ ޙަޟްރަތުން މަދަދާ އެހީތެރިކަން ލިބޭނެ ކަމެއް. އެއަށް އަޅުގަނޑުމެން ނުޖެހޭ ލަދުގަންނާކަށް، އެއަށް އަޅުގަނޑުމެން ނުޖެހޭ ފިނޑިވާކަށް، އަޅުގަނޑުމެން ނުޖެހޭ އެއަށް ފަސްޖެހޭކަށެއް. އަޅުގަނޑުމެން ޖެހޭނީ އެ ނިޒާމުގެ މޮޅުކަމާ، އެ ނިޒާމުގެ ހައިބަތާ އެއަށް އަޅުގަނޑުމެން ފަޚުރުވެރިވުމާ އެކުގަ، އެ ނިޒާމާއެކު އަޅުގަނޑުމެން ކޮޅަށް ގޮއްސިޔާ، އިސްލާމީ މާލީ ނިޒާމާ، އިސްލާމީ ޖިނާއީ ނިޒާމާ، އިސްލާމީ ސިޔާސީ ނިޒާމާ، އިސްލާމީ އިޤްތިޞާދީ ނިޒާމުގަ އިސްލާމީ ދައުލަތްތައް ކުރިއަރާދާނީ. ޣައިރު މުސްލިމުންގެ ފަރާތުން އެމީހުންގެ ބާޠިލް ޢަޤީދާއާ ފަލްސަފާތަކުގެ މައްޗަށް އެމީހުންގެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮޕީކޮށްގެން، އެމީހުންގެ ފަހަތުން އަޅުގަނޑުމެން ގޮއްސި ކަމުގަ ވާނަމަ، ދުނިޔޭގަ ވެސް، އުޚްރަވީ ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެން ކާމިޔާބުވާ ބައެއް ކަމުގަ ނުވާނެ.